จบ ไปบ่รอด ฉะนั้นเฮาสำรวมกาย สำรวมวาจา สำรวมใจ ก่อนที่เว้าหยังออกมา ก็คิดให้มันรอบคอบซะก่อน เว้าออกไปเข้าหูเขาบ่ หรือมันบ่เข้า กูเว้าไปนี่มันบ่เข้าหูเขาหรอก เฮ้ย ไปเว้าซะ ก็แล้วไป อันนี้อยากเว้าเอาหยังออกมาก็เว้าไปโลด ผิงหูไฟใจคาขยะ มันก็ไปบ่รอดแล้ว อันต้องคิดจั่งซั้นเด้ เอาเปรียบเทียบ เอาใจเขามาใส่ใจเฮา เรารักสุขเกลียดทุกข์ฉันใด คนอื่นก็ต้องฉันนั้นเหมือนกัน เฮาก็บ่ต้องการให้คนอื่นมาด่าเฮาเด้ แล้วเฮาไปด่าเขาเลย เขาก็สิเครียดหรือบ่ เครียด เป็นหยังมันสิบ่เครียด แต่ว่าบางทีเขาก็เก็บอารมณ์ได้ เขาก็บ่ได้ว่าหยัง เขาก็อดเอา แต่ทางใจเขาก็ มันก็แทบสิระเบิดคือกันหั้นแหล้ว เขาก็เลยไปด่าเขาเห เฮาก็คือกัน อยู่ๆ หมู่เลยมาด่าเฮาเนี่ย เฮาคือบ่ได้เฮ็ดหยังให้หมู่ หมู่คือมาด่าเฮา แน่ มันแค้นแล้วเด้ ใจมันอยากระเบิดแล้ว แต่ว่าถ้าเฮาอดได้แล้วก็แล้วไปนะ ฉะนั้นจึงว่าเฮาก็ต้องพยายามขัดเกลากิเลสที่มันนอนเนื่องอยู่ในสันดานของเฮาเนี่ย เฮาต้องฮู้จักดีกว่าผู้อื่นเลย คนอื่นบ่ฮู้ดีเท่าตัวเฮาดอก เฮาฮู้จักเบิด ในร่างกายของเฮานี่บ่ให้ไผตั๋ว เฮาฮู้จักเบิด อันใดก็ฮู้จัก ผิดก็ฮู้จัก ถูกก็ฮู้จัก บาปก็ฮู้จัก บุญก็ฮู้จัก แต่ว่ามันเฮ็ดบ่ได้ ฮู้จักซื่อๆ มันเฮ็ดบ่ได้ เพราะว่ากิเลสเฮามันยังหลายอยู่นะ มันเป็นจั่งซั้นเด้ บ่แม่นว่าบ่ฮู้จักเลย ฮู้จักเลยเด้ แต่มันเฮ็ดบ่ได้ เพราะว่าทุกสิ่งทุกอย่าง จะดีหรือชั่ว ก็รู้หมด แต่ทำไม่ได้ มันว่าซั่นเด้ล่ะ แม่นบ่ล่ะ มันเฮ็ดบ่ได้ตั๋ว กิเลสมันบังคับไว้ คันเขาด่ามา ว่าสิบ่ให้ด่าเขา บัดนั้นมันเสียเปรียบนะ เห็นบ่ เขาด่าสิปล่อยเขาด่าอย่างเดียว หัว มึงก็สิเก่งแท้ว่า กูก็ มึงด่าได้ กูก็ด่าได้คือกันนะ เท่ากัน ตกน้ำหัวเพียงกัน คนที่มีคุณธรรมเหนือกว่านี่ เขาด่าก็ปล่อยมันด่าไป บ่เจ็บคือพร้าฟันหัวดอก ไปจั่งซั้น มันก็อยู่ละใจ แต่ว่ากับผู้เว้าเดี๋ยวก็เฮ็ดบ่ได้ดอก เขาเว้าฟังได้อยู่เล็กๆ น้อยๆ เว้าก็เว้าหลายบ่ได้ มันก็มีอยู่หั่นล่ะ ธรรมดา มันมีป่องออกของมันอยู่เด้ มันอดบ่ได้ มันก็สิเอาคือกันนั่นล่ะ แต่ว่าก็อดลงเบิ่ง คันถ้ามันหมดความสามารถอีหลีก็จั่งค่อยว่ากันไป คันพออดได้ก็อดไปก่อนนะ แต่ว่ามันลงอยู่ที่ว่าความอดทนนี่แหละ ความอดทนเป็นสิ่งสำคัญที่สุด เอา มึงด่ามา เอาด่าไป กูก็บ่เจ็บดอก มึงด่าก็ด่าไปโลด มันก็เซาเด้ มันก็บ่ด่าตอบแล้วเด้ มันก็อยู่ เดี๋ยวสำคัญมันสิเฮ็ดได้บ่ มันบังคับใจมันเฮ็ดได้บ่ นะ คันบังคับได้ก็ได้ บ่ต้องไปหาไกลดอกบุญหั่น อยู่นำเฮานี่แหล้ว หาเอานำใจนำนี่แหละ นำอ้อมๆ เฮานี่แหละ แต่ว่าผู้ลักหากินใกล้ ผู้ใบ้หากินไกล โบราณเพิ่นเว้า ผู้ลักหากินใกล้ บ่ต้องไปหาไกลดอก อยู่นำอ้อมแอ้มเฮาก็มีบุญหั่น นำวัดนำวาเฮานี่ก็มีบ่อึด เฮาไปหาบุญทางไกล ก็เสี่ยงเด้ แม่ออกเอ้ย เสี่ยงจั่งใด ไปหาบุญทางไกล บางทีมันโชคบ่ดีซะ เกิดอุบัติเหตุหยังขึ้นมา ก็เฮาก็เป็นตกกระไดพลอยกระโจนคือกันหั้นแหล้ว เฮาก็ได้ มันบ่ถึงกับสิตาย แต่มันก็ตาย เพราะมันลงเฮือลำเดียวกัน สิเฮ็ดจั่งใดซั่น เอา อยู่บ้านเฮานี่ปลอดภัยดีที่สุด เอา ลองคิดพิจารณาเบิ่งเด้อ เฮาแบ่งเวลาเป็นก่อนสินอนก็ไหว้พระสวดมนต์ซะ นั่งสมาธิตั้งมื้อเล็กมื้อน้อย มื้อละ 20 30 นาทีบ่ หรือชั่วโมงหนึ่ง เอาส่ำที่เฮาเฮ็ดได้ คู่มื้อ คู่มื้อ ลองเบิ่งดู ได้บุญหั่น อย่าคิดว่าบ่ได้เด้ ได้ ปู่ก็ยังเฒ่าปานนี้ ปู่ก็บ่ได้ไปเข้าปริวาสบ่อนใด บ่ไป ปู่อยู่วัดนี่แหละ เอา ไหว้พระอยู่นี่แหละ ทำความเพียรอยู่นี่แหละ อยู่ในวัดเฮานี่แหละ ก็พออยู่อยู่เด้ แม่ออกเอ้ย บ่ได้ไปไส หากินอยู่ในวัด มันเป็นจั่งซั้นแหละ ของหมู่นี้มันอยู่ที่ใจ แล้วเพิ่นก็ยังบอกว่า มโน ปุพพังคมา ธัมมา มโนเศรษฐา มโนมยา มนัจเจ ปทุเทวะ ภาสติวะ กโรติวา บุคคลมีใจเป็นใหญ่ ทุกสิ่งทุกอย่างอยู่ที่ใจอย่างเดียว เอา ไผสิเชื่อหรือบ่เชื่อก็ลองคิดเอา มีหยังที่เป็นเหนือกว่าใจ มีบ่ ใจเป็นนาย กายกันเป็นทาส กายกับวาจาเป็นทาสรับใช้ของใจ คันใจสั่งออกมามันแต่เฮ็ด คันบ่เฮ็ดแล้วก็บ่ได้เด้ มันผิดมันเด้ บักใจมันบ่ได้เด้ คันมันอยากให้เฮ็ดแล้วมันต้องได้เฮ็ด แล้วเฮาก็ต้องคิดว่า บาปกับบุญก็อยู่ที่เฮานี่แหละแม่ออกเอ้ย เปรียบคือกับเงาตามตัวของเฮา เฮาเฮ็ดดีก็อยู่นี่ เฮ็ดชั่วก็อยู่นี่ แล้วแต่เฮาสิเลือกเอา คันบ่ดีมันก็ชั่ว ก็มีเท่านั้นตั๋ว สิมีหยังเอา แค่ดีแล้วก็ มันก็ชั่ว มันบ่เข้ามาใกล้บ่ได้เด้ เฮาไหว้พระสวดมนต์คุมื้อคุมื้ออยู่ เฮามีสติสัมปชัญญะครอบครองจิตใจของเฮาอยู่ มันมาบ่ได้ มันเข้าบ่ได้เด้ บาปมันเข้ามาบ่ได้ มันก็มีแต่บุญตั๋วเข้า อันนี้มันเป็นจั่งซั้น เฮาต้อง อย่าไปอ่านไกลหลาย เอาใกล้ๆ เฮานี่แหละ เอา ก็คิดว่าเว้ามาก็พอสมควรเนาะ ก็จั่งว่าขอประทานอภัยนำเด้อ คันเว้าเข้าหูผู้ใดหรือบ่เข้าก็ได้ คันบ่เข้าก็อดเอาเลยซั่นตั่วเนาะ คันว่าเข้าก็แฮ่งสาธุ เอาไปใช้แด่ ก็ภาษาผู้เฒ่าเนี่ย ผู้ก็เว้าตามภาษาสไตล์ผู้เฒ่า ก็เว้าจั่งซี้แหละเด้ ผู้ก็เลย จั่งอะไรมันสิถูกสิผิดก็บ่จักแหละนะ เอา ท้ายที่สุดนี้ขอโอกาสอาราธนาเอาสิ่งศักดิ์สิทธิ์ทั้งหลาย เป็นต้นว่าคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระอริยสงฆ์เจ้า และคุณของพระธาตุพนม ซึ่งเป็นมิ่งมงคลของชาวอีสาน และสิ่งศักดิ์สิทธิ์ทั้งหลายในสากลจักรวาลนี้ ขอจงมาช่วยกำจัดปัดเป่าเสนียดจัญไรทั้งหลาย และสิ่งที่ไม่ดีไม่งามออกจากญาติโยมทุกคน ทั้งที่เป็นแม่ชีก็ดี หรือกับแม่ขาวก็ดี และทุกๆ คนละ กับพวกพระเณรที่ได้มาประพฤติวัตรปฏิบัติธรรมทุกคน ขอจงให้หายทุกข์ หายโศก หายโรค หายภัย หายพยาธิโรคาทั้งหลาย เป็นต้นว่าเคราะห์เจ็บ เคราะห์ไข้ เคราะห์หวัด เคราะห์ไอ เคราะห์ไข้ เคราะห์หนาว เคราะห์ปี เคราะห์เดือน เคราะห์วัน เคราะห์ยาม ข้าขอจงหายเสียหนีเบิดทุกสิ่งทุกประการเด้อแม่ออกเด้อ ตั้งแต่นี้เป็นต้นไปก็ขอให้พวกท่านจงมีความสุขความเจริญ ปรารถนาสิ่งหนึ่งประการใด เป็นต้นว่าปรารถนาโสดา สกิทาคา อนาคา อรหันตาเจ้าก็ดี หรือจะปรารถนาพุทธภูมิ สาวกภูมิ พระนิพพานก็ดี หรือจะปรารถนามนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติอย่างใดอย่างหนึ่งก็ดี ข้าขอให้สิ่งเหล่านั้นจงพลันสำเร็จสมความมุ่งมาดปรารถนา ทุกสิ่งทุกประการด้วยเทอญ สา ธุ สาธุ ไปก็เอาแคนเด้อ ถวายไทยธรรม ธรรมเทศน์ อ่ะ ไปพูด เป็นจั่งใด ก็สิพอฟังอยู่บ่ ก็เทศน์สไตล์ผู้เฒ่าเนาะ เทศน์สไตล์ผู้เฒ่านี่ละ โอ้โห สาธุกันเด้อ สาธุ นิพพานะปัจจโยโหตุ เอา รับพรกันหน่อยเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สา ธุ เป็นจั่งใดแม่คุณ เป็นตาฟังอยู่บ่ มาภาษาผู้เฒ่าก็เทศน์ไปตามสไตล์ผู้เฒ่าเด้ เฮ็ดจั่งใดเนาะ ธรรมดาคนเฮา เว้าไปตามสไตล์ผู้เฒ่าหั่นล่ะ ฟังได้ก็ฟัง ฟังบ่ได้ก็ฟัง เฮ็ดจั่งใด ธรรมดา ธรรมดา ปีนี้กะเฒ่าหลายกว่าปีกายนี่ แม่ออกเอ้ย การไปการมาก็บ่คล่องบ่แคล่ว การเว้าการจาก็ยัก มันก็ไปตามกาลตามเวลาเนาะ เอา จั่งใดกะ ญาติโยมไผบ่ทันมาก็ภาวนาจัก 30 นาที เกิน 15 15 เนาะ ผู้นี้ 84 แล้วเด้ 84 วันที่ 23 กุมภาพันธ์ ยายเพิ่น อัน 83 เต็ม 84 ย่าง มันนี่แหละ วันที่ 23 พยาน แต่ว่าก็สาธุบุญคุณอยู่ สุขภาพร่างกายก็พอไปพอมาได้อยู่ แต่ว่ามันก็ธรรมดาเนาะ สังขารมันเป็นจั่งซี้บ่ โอ้ย มันเป็นมันปลาเหลี่ยมมันแต่ว่าเป็นมันปลาเหลี่ยมแล้วเนี่ย มีออกเด้อทีนี้นะ ต้องพูดอะไรเพื่อเรียกอะ มาหาเพิ่นบ่มื้อนี้ มาเพิ่มหาแม่นบ่ เห็นบ่